అదే తిరుగు ఆరబట్టామేమో ఆరబట్టామే వీడియోస్ చేస్తాను నువ్వా అది నీ ముఖం గీకు అని తిప్పదాం ఎందుకు కష్ట దుకాణము ఇది అంతా దింపిద్దాం అన్నీ దింపుదాం మరీ ఆడిస్తాను ఈ వీడియో తోలుతావు ఎక్కడికి మీ అమ్మ దగ్గరికి మీ కాలేజ్ దగ్గరికి తోలుతా This is a Pronto. This is a Pronto. Mr. Pronto. కానీ అయిపోయింది నాలుగు వేస్తే ఏం గుర్తాను తెలుసా ముందు నుంచి గ్రైండింగ్ చేసి తింటాను